కప్పు మైదా పిండి, అందులో కొంచెం వాము, కొద్దిగా వాటర్ పోసుకుంటూ కలపాలి. ఈ విధంగా కలిపి 15 మినిట్స్ రెస్ట్ ఇవ్వాలి. ముందుగా పొడిపిండి వేసుకొని పెద్దగా చపాతీ మనకి ఇష్టమైన విధంగా షేప్లు కట్ చేసుకుని, నేనైతే డైమండ్ షేప్ కట్ చేస్తున్నా. ఈ కలర్ వచ్చే విధంగా మనం కాల్చుకోవాలి. ఈవినింగ్ స్నాక్స్ అయితే రెడీ. ఇవి పిల్లలు అయితే బాగా తింటారు. నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.